시작해보도록 하겠습니다. 저희 일단 이 에토비 라이브쇼 저희 지금까지 방송하면서 정말 많은 매출 사례를 속출을 했었고요. 네. 제품력이야 절대 품질, 절대 가격 아시잖아요. 그런데 라이브쇼 중에 들어오시면 혜택까지 쏟아진다고 하니까 여러분들 오늘 한 시간 동안 같이 잘 즐겨주시기 바라겠습니다. 자, 그럼 달려가게 저희 시작하면서 들어갈게요. 자, 여러분 안녕하세요. 저는 에토비 전문 큐레이터 이상입니다. 네. 반갑습니다. 네, 함께하겠습니다. 그래서 홍민입니다. 여러분 반갑습니다. 반갑습니다. 여러분 진짜 저 요거 써보고 어떠셨어요? 요즘은? 일단 내가 예뻐질 수 있구나. 네. 내가 메이크업만으로도 이 메이크업 성형이라고 하잖아요. 맞아요. 메이크업 딱 넣는 순간 네. 어머 요새 잘 해봤는가? 왜 이렇게 어려졌어? 그래서 기분이 너무 좋아졌어요. 어려진다고 하니까 아까 저도 이제 나이가 되다 보니까 진짜 예쁘다는 얘기는 어렸을 때 좋았어요. 근데 지금 이제 나이 좀 들면서 제일 좋은 말은 야 노력 맞아. 혹은 내 나이를 누가 잘못 얘기했어. 5살 어리게 얘기했어. 이럴 때 기분 너무 좋잖아요. 동안 메이크업을 할 수 있는 그것도 퀄리티 굉장히 좋은 아레일카로 여러분께 소개해드리니까 여러분도 이제 꼭 구매하셔서 하나라도 더 받아보셨으면 좋겠어요. 네. 자, 아직 구매 안 되신다고요? 아니에요 여러분, 지금 저희 이제 한시부터 열어드리니까 구매하기 클릭하시면 바로 연결해서 써보실 수가 있겠습니다. 자, 일단 저희 라이브 중에 받으실 수 있는 혜택부터 간단하게 짚어드리도록 할게요. 자, 여러분 이거예요. 두둥 한 개씩 좀 주문을 해주셨으면 좋겠습니다. 저희가 아예 아델리카 메이크업 풀세트 패키지로 만나보시는데 색상을 4가지 중에 선택을 해주시면 될 것 같아요. 자, 1, 2, 3, 중에 1호가요. 바로 인텔렉츄얼 브라운이라고 해서 데일리 메이크업도 굉장히 좋고요. 그리고 두 번째가 요 러블리 데일리 코랄입니다. 자, 요 색상은 2호 색상, 핑크 색상에 가까운 색이라고 보시면 될 것 같으세요. 자, 3호 같은 경우에는 빈티지 올리브, 요거는 약간 시크하고 동시적인 색상이라고 보시면 되고요. 자, 그리고 4호는 캐시미어 버건디라고 해서 약간 고혹적인 색상이에요. 자, 이 색상까지 해서 4가지 색 중에 여러분들이 한 가지 색을 골라주신다면 라이브 중에 클렌징 티슈를 또 다른 분도 구매하셔야 되는데 오늘 한 개가 아니라 아예 두 세트를 무료로 증정해 드릴 거고요. 가격은 115,400원. 아예 풀 세트 음영이랑 컬러 메이크업 다 가져가시는데 115,400원, PV 6만 원 해드립니다. 자, 그래서 여러분 설명해 주시면 되는데 잠깐 저희 안내를 드리자면 연동이 조금 지체 중이어서 조금만 내려주시면 바로 연결이 된다고 합니다. 여러분 조금만 내려주세요. 자, 그리고 아이폰 혹시 사용하시는 분들께서는요, 접촉하실 때 화면이 작은 경우에는 재접속을 해주시면 된다라고 하니까 한번 나가다가 다시 들어오시는 것도 좋을 것 같아요. 저 지금 구매가 약간 저희가 지금 폭주죠. 구독자가 많아서 지금 폭주여서요. 지금 구매까지 약간의 인터벌이 생기고 있어요. 구매하기 조금은 여러분들 지체 중이라 조금씩 기다려야 주문해 주시면 될 것 같습니다. 아들님은 저희도 기다렸는데 민경님도 너무 기다려주신 것 같아요. 조금만 기다려주시면 바로 열어주신다고 하니까 조금만 기다려주세요. 맞습니다. 자, 주문하시는 게 들어주시면 선택하시는 방법은 4가지 색상 중에 하나 선택하시면 클렌징 티슈 2세트까지 같이 받아보실 수 있고 저희가 이 리무버까지 리베나리 리무버까지 같이 판매를 해요. 3개 구매하시는 가격이 29,400원입니다. 요거는 상시 구매가 가능해요. 근데 라이브 중에 들어오시면은 하나 아예 본품을 더 드려서 3개 가격에 4개 4개 가져가실 수 있는 혜택 요것도 꼭 잡아보시고 가격은 지금 26,400원 1,500PV로 만나보실 수 있어요. 자, 그리고 하나 더 프로모션 우리가 이거 소개를 해요. 이거 SNS. 저희 필수 해시태그 애터미 라이브쇼 아델리카 애터미 아델리카 손내기로 남겨주시면은 대대가 선물로 해몽님이라고 아까 10만원짜리 상당의 선물로 증정해드린다고 맞아요. 저도 사실 처음 들어봤는데 10만원 상당의 선물을 20분에게 드립니다 여러분들. 맞아요. 초이님 리무버 구매가 안 된다는데 벌써 승자인가요? 승자가 안 되는데 우리 담당자 확인 한번 해주세요. 홈페이지에서 구매가 가능하다고 합니다. 자, 여러분들 정말 많은 분들이 폭주다 하실 정도로 시작한 뜨거운 열기가 시작이 됐는데 아델리카가 도대체 뭔데? 도대체 뭔데? 왜 이렇게 사랑을 안 왜 이렇게 좋아요? 자, 여러분 아델리카 저희 설명 안
코스메틱이라면 너무나 잘 아시잖아요. 네. 글로벌로 최초로 선보이는 코스메틱. 또 아주 퀄리티 고컬러에서 만드는 트렌디한 컬러로 조합을 한 제품입니다. 네. 우리 시청자분들 보시면요. 세상에 본인도 모르는 이 본인만의 매력, 아무도 몰랐지만 이 본인의 아주 매력을 찾아줄 수 있는 그런 럭셔리 컬러 조합의 코스메틱 브랜드라고 하니까 저희도 실제 써보면서 야 진짜 얼굴이 이렇게 예뻐질 수 있구나, 저희도 만족감을 어려워지는구나. 맞아요. 여러분들도 함께 체험을 해보셨으면 좋겠어요. 네. 자, 네. 지금 여러분들 지금 접속이 계속 안 되고 있는데 여러분 제가 봤을 때 한 5분만 기다려주실 것 같아요. 조금만 기다려주세요. 네, 자, 지금 아직 소리 안 들려요 하시는 분들도 계세요. 네. 자, 그러신 분들은 좌측 상단에 여기 클릭 한번 해주세요. 음소거가 클릭하게 눌러주시면 바로 음소거 해지가 됩니다. 네. 자, 우리 에토미즘 여러분들 아시다시피 품질력에 있어서는 웬만한 백화점에 뭐 샷땡, 뭐 디땡 못지 않은 정도의 퀄리티들이 너무 많아요. 많아요. 진짜 네. 너무 좋죠. 솔직히 저는 8가지 세트라고 해서 네. 8가지면 뭔가 어떤 세트 제가 했는데 그냥 딱 필요한 세트만 넣었어요. 진짜 딱 필요한 세트. 요거 아이패 세트 구입하시면 다른 제품 하나도 구입이 안 하셔도 윤곽에서도 컬러메이크 완전 달라요. 와. 그래서 저희가 일단 제품의 특성을 좀 네. 소개를 해드릴게요. 뭐가 들어있는지 언박싱으로 좀 소개를 해드릴게요. 지금 여러분 딱 상자를 열었는데 일단 기분이 좋아요. 여자들은 케이스 예쁜 사실 기분이 너무 좋잖아요. 저는 약간 금색 골드 컬러에 약간 화이트 컬러가 살짝 교분돼서 심플하면서 야성여성 초초하다 이런 느낌을 받았는데 살짝 이렇게 팔레트부터 시작해서 제가 쳤어요. 팔레트. 네. 팔레트 그리고 두 예쁘다. 번째가 네. 우리 블러셔. 우리 여자는 모래터는 블러셔. 그리고 세 번째가 중요하죠. 네. 그리고 하이라이트 뭐 하이라이트 중요하죠. 콧대 세워주는 하이라이터. 그리고 또 윤곽 성형을 도와준다는 우리 섀도우까지 섀도우. 그리고 나서는 주면은 가장 필요한 라이너부터 시작해서 펜슬 브라운 마스카라까지 거기다 립글로스까지 약간 립스틱인데 글로시한 립스틱으로 저희가 보여주세요. 아, 진짜 제품이 네 가지 안에 들어가 있어요. 너무 예뻐요. 이렇게 해서. 네. 자, 이렇게 해가지고 이 안에 마스카라, 라이너, 프로펜슬, 그리고 립까지 제품이 4개가 들어가 있어서 총 8가지 들어가요. 맞아요. 그러니까 이거 하나면 여러분들 그냥 메이크업은 이번 여름에 끝판왕이에요. 저는 메이크업 예쁘게 하고 나서 좀 캉스가를 나도 중국받겠구나. 번호 한번 물어보고 싶어요. 약간 이런 싶어요. 네, 맞아요. 그런 생각 될 거예요. 네. 자, 이렇게 해서 구성은 여러분들이 이 안에 어떤 색을 구입하시더라도 한 박스 안에 8가지 구성품이 다 들어있어서 이거 하나로 끝내보실 수 있고. 네. 자, 여러분들 많이 얘기하셨던 게 지금 뭐 제품 구매가 안 돼요. 폭주요라고 하셨는데 지금 저희가 적용 완료했어요. 그래서 새로 고친 버튼 눌러주시면 바로 구매하기 연동이 되니까 네. 지금 구매를 해주시면 될 것 같아요. 진짜 많은 분들이 와서 너무 사랑해주시고 난리가 날 것 같아요. 저희가 또 메이크업 하고 왔잖아요. 그치. 사실 맞아요. 우리 아들리카로 뜨뜻뜨하게 메이크업 했는데 하면서 이런 얘기 있어요. 메이크업에서 이게 아들리카의 위력이야? 아니 이 정도야? 나 정보하고가 확 달라졌어요. 아니 이러면서 놀려요. 아니 이 여자 메이크업하기 전후가 어떻게 이렇게 달라질 수 있어? 와 진짜 이 얘기를 하는데 진짜 여러분들도 눈은 다 달라질 수 있어요. 그러니까 아델리카로 여러분들이 색깔을 골라주시면 되는데 일단은 저희가 4가지 색상 중에 오늘 2가지 색상으로 먼저 메이크업을 해봤어요. 저는 브라운 색상, 인텔렉츄얼 브라운으로 먼저 메이크업을 했는데 일단 컬러 팔레트를 좀 보실게요. 색상 보시게 되면 색깔 조합이 너무 컬러 베리에이션이 너무 예쁘고 아니 뭐 하나 안 쓰는 게 없어요 지금. 우리가 팔레트 보통 구입하면 이 중에 내가 잘 쓰는 거 한두 개만 써도 나머지 잘 안 쓰잖아요. 네네. 이거 5가지 다 써요. 기본 베이스 깔고 중간 색깔로 눈 전체 모요. 이 쌍꺼풀 부분 깔아주시고요. 요거 같은 경우에 눈꼬리라든가 아니면 밑에서 사각존 있죠. 네. 잠깐만요, 여러분 어떡해요? 지금 1200세트가 판매가 완료됐어요. 지금 궁금하게 가는 1200세트 판매 완료! 여러분 진짜 너무 잘하셨어요. 너무 잘하셨어요. 아들리카 이제 쏙쏙 시작했어. 맞아요. 진짜 잘하셨고요. 그리고 컬러 좀만 저희가 보여드릴게요. 네. 요거 색상 같은 경우에 나중에 메이크업 잘하고 싶으면 요 진한 색상 있잖아요. 네. 라이너 부른 다음에 그 위에다가 살짝 블렌딩 해주시면 눈배 음영 메이크업 기가 막히게 잘 되거든요. 마지막에 요걸로 하이라이트 눈 밑에 애교살 딱 채워주시면 돼요. 그래서 5가지 색상 뭐 하나 안 쓰는 거 없게끔 굉장히 좋은데 요거를 제가 요 위에다가
여러분들 요거 브라운 색상 요걸로 메이크업하면 이런 식으로 됩니다. 어떻게 생각했어요? 색상 괜찮죠? 고급스러워요. 색상 괜찮죠? 요 브라운 컬러 같은 경우에는 호불호가 없어요. 이게 몸통 풀톤이 다 어울려서 네. 어떤 분들도 다 데일리로 메이크업하시고 눈 크게 깊어 보이게 음영 메이크업 할 수 있거든요. 그래서 제가 손에다가 한번 발색을 해봤거든요, 여러분. 요 색상을 직접 피부에 얹었을 때 발색이 어때요? 궁금하실까봐 이거 좀 한번 보여드릴게요. 요 색상이에요, 요 색상. 보일까요? 보일까요? 살짝만 더 들어주세요. 예쁘다. 발색이 사실 섀도우는 고르실 때 가루날림 적고 발색력이 잘 되는 건 찾아줘야 되잖아요. 네. 보시면 발색력도 굉장히 좋고 밀착력까지 좋고 색상도 너무 쨍하게 나오는 게 아니기 때문에 초보자들도 음영 메이크업하기 너무 좋은 이런 색상이라서 요거는 브라운 색상이에요. 아마도 제일 많이 브라운과 코랄을 선택하실 것 같은데 저 브라운 색상 보셨고 이번에는 두 번째 색상 네, 지금 댓글로 네. 젊은 친구들한테는 어떤 컬러가 어울릴까요? 올라왔는데 저는 2번. 2번 제가 젊지는 않지만 네. 제가 젊어질 수 있는 코랄 색상 이유가 네. 약간 영해지면서 상큼해지는 느낌을 좀 주는 것 같아요. 실제로 저희가 5가지 색상을 만나보실 수 있는데 네. 저는 개인적으로 약간 너무 코랄보다는 핑크 색상이 약간 딸기라고 하죠. 그쵸. 딸기의 파스텔 느낌을 살짝 한번 얹어주고요. 그리고 나서 눈 밑에다가 이 금색 컬러로 은하수처럼 약간 이렇게 넣어주니까 눈이 살아나요. 여러분들 눈이 깊어 보여요. 그러면서 상큼한 같이 가져가는 느낌. 네네네. 실제로 제가 또 손목에다 발색을 했는데 어때요 색감? 색감이 진짜 뭐라 그럴까 약간 핑크 같은 느낌? 아, 내가 햇빛을 되는 느낌? 맞아요. 여기다가 옷 하나 입고 살살 날아가지고 데이트하기 딱 좋은 메이크업. 아. 데일리 메이크업도 너무 좋지만 여러분 그냥 포인트 메이크업으로 약간 핑크색 넣어주고 코랄 넣어주고 그다음에 근접을 살짝 넣어주니까 약간 예쁘면서 초조한 느낌까지 같이 가져가거든요. 그러니까 말 그대로 굉장히 러블리죠. 맞아요. 내가 맞아요. 이분 처음에 분장하기 전에 왔을 때 모습과 요 코랄 색상으로 메이크업하고 나서 굉장히 사랑스러워 보여요. 아까 20대분 나 코랄 했어요 하셨는데 네. 되게 잘하셨어요. 20대분도 괜찮지만 나는 40대예요. 네. 40대인데 나는 좀 더 어려워 보이고 여성스럽고 사랑스러워 보이고 싶어요 하시면 요 코랄 선택해보시면 좋을 것 같아요. 데일리 코랄은 진짜 온통 핑크 다 잘 어울리고 다 잘 저는 어울려요. 피부가 사실 좀 까만 편이에요. 네. 근데도 저한테 어디 하나 분노도 없이 그냥 심플하게 깔끔하게 잘 어울리기 때문에 발색력이나 이런 건 걱정 안 하셔도 된다는 거. 맞아요. 들어오세요, 여러분들. 네. 코랄 들어오세요. 초이님, 와, 엄청 동안이시네요. 40대라고 안 느껴져요. 감사합니다. 감사합니다. 이게, 네. 이 메이크업 진짜 위력인 것 같아요. 솔직히 화장은 아이템빨이라고 하잖아요. 진짜 기가 막히게 퀄리티 되게 잘 나가고요. 네. 그래서 저희가 이제 4가지 색상이다 보니까 저희가 2가지 색상을 보여드리는데 나머지 색상 궁금하실까봐 네. 이번에 3번째, 4번째 색상 좀 한번 보여드릴게요. 네. 자, 보여드리기 위해서 저희가 초대를 네. 했습니다. 네. 아니 이분이 그렇게 금손으로 청담에서 유명한 거 아니에요? 유명하더라고요. 진짜 만나기 힘든 분이에요. 그러니까요. 우리 위해서 초대했어요. 네. 여러분 저희가 소개하도록 하겠습니다. 충남동의 코코미카 이 아주 멋있는 이 샵의 원장님께 모시도록 아니 확실히 메이크업 아티스트여서 저는 굉장히 세련되고 이 아우라가 달라. 아니 우리 원장님 나오셨는데 간단하게 소개 좀 해주세요. 네, 저는 18년차 메이크업 아티스트고요. 그리고 코코미카라는 헤어 메이크업 살롱을 운영하고 있는 메이크업 아티스트 미카입니다. 오늘 저희를 변신시켜주신다고 하셨는데 너무나 기대가 되고요. 저희가 이제 기본적으로 브라운 코랄을 했지만 또 이 저희 뒤에 숨어있는 이 2가지 컬러 굉장히 매력적이거든요. 일단 우리가 올리브 컬러 네, 올리브 컬러. 빈티지 올리브와 네. 1가지 색상이 저희 머니와 머니 네. 2가지 색상이 있는데 2가지 좀 소개를 한번 해드리도록 할게요. 네. 자 일단 올리브 색상 우리 최희정 선생님께서 맞아요. 시작 한번 해보겠습니다. 와주세요. 짜자자잔. 손님님이 예쁜 쪽이 너무 잘 어울리시다고 원장님. 올리브는 얼굴도 맛이 궁금한데 네. 실제로 제가 한번 눈에다가 얹어봤거든요. 네. 그랬더니 약간 고우해지더라고요. 그쵸. 제가 지금 느낌이라면 지금 약간 촉촉하고 뭔가 따뜻하면 네. 고우한 느낌을 올리브 컬러 지워서 한번 보여드릴까요? 네, 맞아요. 그리고 지금 피부톤이 굉장히 약간 웜톤이죠.
웜톤 약간 피부가 노란기가 섞이신 분들 있잖아요. 좀 어둡거나 노란기 섞이신 분들은 아까 제가 처음에는 브라운 괜찮지만 지금 이제 시원하게 되는 이 올리브 컬러잖아요. 요 색상으로 하셨을 때는 눈매가 굉장히 색상이 돼요. 아마 이제 비즈니스 하실 때도 요 색상 쓰시면 참 좋을 것 같은데 요 색상 저희가 시연을 앞두고 있고 저는 그동안에 잠깐 좀 설명을 드리겠는데 여러분 저희가 오늘 제품을 단순히 컬러 제품만 소개하는 게 아니라 오늘 리무버 클렌징 제품도 소개를 하잖아요. 그래서 제가 아이 리무버를 잠깐 소개를 해드릴게요. 지금 옆에서 매일 지우고 있습니다. 지워서 이 지워진 얼굴에서부터 어떻게 쉐이드로 얹는지가 다 소개를 잠깐만 내려주시고요. 자, 리무버 같은 경우에는 여러분들 화장을 핸드폰도 중요하게 지우는 거죠. 저도 나이가 계속 먹다 보니까 클렌징 하나 했어도 피부가 굉장히 연약해져서 수은한 거, 잘 지워지지만 수은한 걸 찾게 되거든요. 바로 그 제품이 지금 보시게 되는 이 애터미 미네랄 리무버가 되는 거예요. 자, 가격이랑 피부 확인해 보실 거고요. 실제 썼을 때도 이게 좋은 게 뭐냐면 일단 이게 두 개의 레이어가 되어 있어요. 위에가 오일층, 밑에가 워터층입니다. 그래서 이 제품 실제 사용하실 때는 이렇게 쉐이크 흔들어 주시면 돼요. 흔들어서 색깔이 하늘색입니다. 하시면 이때 써주시면 됩니다. 그럼 이 안에 카모마일 코스라던가 녹차수라던가 굉장히 순한 그런 자연의 성분만 들어가 있기 때문에 실제 내 피부에 얹었을 때 거의 자극이 없고요. 왜 저는 리무버 잘 보면 너무 오일리해가지고 미끌미끌한 게 싫은데 얘는 사용감은 굉장히 산뜻하다는 거. 그래서 메이크업 지우실 때 잘 지워지지만 순하게 그리고 미끌거림 없이 산뜻하게 지울 수 있는 제품이 될 것 같아요. 사용하실 때 좀 주의적으로 말씀드리자면요. 이거 뚜껑 여실 때 그냥 열면 안 열려요. 왜 안 열려요? 그러지 마시고 뚜껑을 살짝 누르십니다. 누르고 살짝 돌려주시면 이렇게 딱 열려요. 짠! 그리고 또 하나 팁을 좀 알려드리자면요. 실제 사용하실 때 이 기울기인데 기울기를 그냥 이렇게 90도 각도로 기울이면 잘 안 나와요. 45도 각도로 해서 화장솜에다가 45도 각도로 살짝 덜어내 주시면 됩니다. 이렇게 한번 90도 안 돼요, 여러분. 90도 안 돼요. 어떻게 45도로 이 정도로 톡톡톡 두들겨서 원하시는 부위에다가 여러분들 한 5초 정도 살짝 얹었다가 지워주시면 깔끔하게 지울 수 있다는 거. 이것도 라이트 여러분들 가능하시니까 같이 보시면 되는 거고. 제가 잠깐 설명을 드리는 순간 우리 큐레이터 탐탐님 눈이 미소가 지금 너무 참여하고 제가 지금 비키니만 입고 있는 기분이거든요. 네. 아니 말씀드리는 순간 2,000 세트가 판매가 완료됐습니다. 네네네. 좀 속도를 내줘야 될 것 같아요. 지금 손가락으로 수량이 지금 계속 나가면서 저도 지금 무섭거든요. 그럼 좀 빨리 들어오셔야 될 것 같아요. 그러면 올리브 컬러를 쓰시기 전에 얼굴 얹어주세요. 보호자님은 매력적인 얹어주세요. 지금 큐레이터분께서 피부톤이 약간 가을 웜톤이세요. 동양 피부 중에서 가장 많이 보이는 피부 퍼스널 컬러라고 하거든요. 그래서 일반적으로는 거의 다 대부분이 가을 웜이라고 보시면 되는데 거기에 굉장히 최적화되어 있는 그런 컬러들만 딱 쉐이드를 뽑으셨더라고요. 봤을 때 보면은 여기 맨 위에 있는 컬러를 베이스 컬러로 사용해 주시고요. 베이스 컬러. 네. 근데 여기에서도 특장점이 뭐냐면 여기 어플리케이터가 2개가 들어있어요. 네. 저거 샤딩이나 뭐 디딩이나 하나밖에 아시죠? 하나밖에 안 들어있잖아요. 근데 이렇게 두 가지가 들어있는 게 한 가지는 이렇게 밝은 명도를 가진 고명도의 컬러를 사용해 주시고 한 가지는 이렇게 진한 컬러를 사용해 주시면 색깔이 섞이지 않으면서 보는 컬러를 사용하실 수가 있는 거죠. 일단 베이스 컬러를 한번 발라보도록 할게요. 맨 위에 있는 컬러를 사용하셔가지고 눈두덩이 윗부분에 전체적으로 퍼발라주세요. 저 같은 똥손으로 할 수 있겠죠? 네, 이게 컬러가 굉장히 조합을 순서대로만 사용하시면 되게 그렇게 매칭이 되거든요. 맨 위에 있는 베이스 컬러를 눈두덩이 위에 전체적으로 펴발라주시는데요. 네, 이때 영역을 잘 모르시는 분들 같은 경우에는 손가락으로 이렇게 꾹 눌러보시면 안구가 시작되는 지점이 있거든요. 네, 듬뿍 들어가는 그 부위까지를 베이스 컬러를 발라주시면 되는 거예요. 꿀팁이다. 이거 보셔야 돼요. 네. 이렇게 여기까지 경계선 없이 이렇게 잘 펴발라주시면 되고요. 그리고 두 번째 컬러를 이제 미디움 컬러가 들어가는 건데 미디움 컬러 같은 경우에는 중명도, 중채도의 컬러를 사용을 해주셔야 되는데 이 가운데 있는 컬러가 딱 그거에 맞는 컬러가 아니에요. 그래서 이 두 가지 컬러를 믹스해서 사용하셔도 되고 아니면은 한 가지
가지 사용을 해주셔도 되는데요. 저 같은 경우는 색감을 보여드리기 위해서 따로따로 사용해 보여드릴게요. 이 골드 컬러를 앞머리 부분 정도에 사용을 해주시면 되는데요. 이때 쌍꺼풀 라인에 살짝 위쪽까지 올라갈 수 있게끔 칠해주시면 됩니다. 이렇게 쌍꺼풀 라인에서 살짝 위쪽까지. 지금 약간 눈매가 깊어 보이는 음영 메이크업을 하는 스킬을 알려드리는 거거든요. 두 번째 컬러를 발라주시고 다음이 올리브 컬러를 사용하셔가지고 뒤쪽 부분을 꼬리 부분을 텍스처를 내주셔야 되는데 바르실 때는 앞에서 위로 바르시는 것보다는 뒤쪽에서 앞으로 끌어오시는 게 훨씬 더 주름에 끼는 현상이 없이 바르실 수가 있어요. 이거 진짜 팁이다. 몰랐어요. 뒤쪽에서 앞쪽으로 이렇게 뒤쪽에서 앞쪽으로. 네, 왜냐면 주름이 저희가 라인을 그때 앞에서 뒤로 있잖아요. 그러면 나이가 들다 보면 그 부위에만 계속 끼는 현상이 있어요. 그래서 그 반대 방향으로 발라주시면 훨씬 더 깔끔하게 바르실 수가 있거든요. 뒤쪽으로 이런 느낌으로 발라주시고 그리고 이제 어플케이커 교체를 해주고 그 다음에 이 딥한 컬러들 있잖아요. 이 딥한 컬러들은 쌍꺼풀 라인 안쪽 위주로 발라주시는 게 좋아요. 감아보시고 오, 보세요. 아니, 음영 메이크업이 크게 아니에요. 네. 그냥 여기 있는 조합 그대로만 그대로 지금 음영 메이크업을 우리 원장님이 해주시고 계신데 점점 커지고 왼쪽 차이 생기는 거 봐. 눈 감으면은 장난 아니에요. 지금 한쪽 안쪽에 눈 깊이감, 길이감, 음영감 이런 게 확 따라가줘요. 그렇죠. 사람이 갑자기 없어 보이다가 세례를 드네요. 지금 살짝 달라고. 이쪽이 훨씬 더 커 보여요. 이게 음영인 거거든요. 그리고 저는 왠지 올리브라고 해서 나는 안 발라지기 어려울까봐 걱정했는데 이게 색깔이 같이 이렇게 블렌딩이니까 굉장히 내추럴하면서도 아주 적극적이에요. 너무 매력인데 이게 색이요? 네, 이렇게 예쁘다. 자연스럽게 굳이 라인을 되게 세련처럼 이렇게 세게 안 그리시더라도 그러니까요. 그런 게 보여주실 수가 있는 거거든요. 너무 신기해. 너구리님 화장 성형술이라고. 이런 거는 너무 잘하셔요. 라인이 올리브도 자연스럽네요. 올리브 너무 예쁘네. 그러니까 올리브 완전 대박이에요. 저 이거 내일 출근할 때 이대로 사서 봐야 될 것 같아요. 예쁘다. 이제 요즘 출시되는 섀도우 팔레트들이 이런 컬러 조합이 잘 없어요. 맞아. 굉장히 찾기 어려운 게 약간 특수성이 있는 것 같아서 저도 샵을 한번 사용해 보려고 하고 있거든요. 이 앞부분에 제일 하이라이트 이 컬러를 이제 밑에 애교살을 넣어주세요. 이렇게 약간 얼굴이 기시거나 아니면 조금 볼살이 많이 빠져서 평해 보이시는 분들 있잖아요. 그 밑에 애교살을 통통하게 넣어주면 얼굴이 되게 작아 보이죠? 짧아 보이고 어려워. 짧게 주세요. 짧게. 살짝만 민지쌤이 뭘 골라야 할지 모르겠어요 라고 해주셨는데 여러분들 대체적으로 약간 피부가 하얀 편이다 붉은기가 돈다 하시는 분들은 2호 내지 4호 선택해 주시면 좋을 거고요. 피부가 약간 노르스름하거나 어둡다 하시는 분들은 1호하고 3호 추천을 해드리도록 하겠습니다. 자, 지금 바로 있는 게 3호예요 여러분. 네, 올리브 컬러인데 색색색 완전 색색색이에요. 그리고 지금 여기 머리 밑에 애교살을 살짝 넣어드렸거든요. 지금 화면에 보이실까요? 아니 봐요. 완전 잘 나갔죠. 이게 어려우시면 눈 밑에 필러 많이 맞죠? 근데 이거를 사용하시면 눈 필러가 사용할 필요가 없어요. 아니 색감 발색력이 너무 좋은데요? 네, 맞아요. 제가 이게 저도 한번 이제 제품 보내주셔서 미리 사용을 많이 해봤는데 굉장히 그 뭐랄까 가루의 특처럼 해야 될까요? 굉장히 보스더라고요. 그렇죠. 대부분 발색이 좋으면 약간 그 뭐지 가루날이 되게 심하다고 그쪽에 있는데 이 제품은 발색도 좋은데 가루날이 진짜 없긴 하더라고요. 맞아요. 자, 이 얘기 너무 원장님 잘 주셨는데 우리 아데네카 제품 자체가요. 이 색조 라인에 마스터피 파우더라는 기술력이 들어있어요. 이게 뭐냐면 파우더 입자를 다 각기 다른 파우더들을 여러 개를 조합을 해서 이 안에다 믹스를 하다 보니까 피부에 얹었을 때 얘들이 크기가 다 다르니까 어미조미해서 피부에 착 밀착하게 되는 거예요. 가루날도 좋고 발색력도 이렇게 각도에 따라서 리얼하게 색깔과 살짝 바뀔 수 있게끔 이런 컬러만 먼저 사용했기 때문에 그래서 글로벌로 나갈 수 있는 소설이 되는 거거든요. 자, 여러분, 이 시간 우리 엠비님이 딱 얘기를 해주시네요. 자, 아데네가 2,400개
좋잖아요, 여러분. 자, 1위 2호 선택하신 분들 아무래도 데일리 컬러로 제일 많이 들어오실 것 같은데 1호, 2호 원하시는 분들은 좀 빠르게 들어오셔서 선점을 하셔야지 원하는 색상을 이렇게 하실 수가 있을 것 같아요. 자, 지금 오른쪽 예뻐지고 있어요. 맞아요. 지금 빈티지 오늘 진짜 색깔했어요. 한쪽만 하시면 약간 우스꽝스러우실 수 있을까? 네, 양쪽만. 오늘 진짜 라이브 쇼는 특별한 것 같아요. 이렇게 전문가가 오셔서 이게 뭐 솔직히 빠르게만 딱 봐서 어떻게 메이크업 해야 될지 모르잖아요. 그리고 오늘 팁을 알려드리잖아요. 사실 하나로는 메이크업이 힘들거든요. 왜냐면 음영도 들어가야 되고 눈꼬리 내려야 되고 근데 이거는 하나로 그냥 완전 다 끝내는 거. 다 끝낼 수 있어요. 그래서 여러 가지로 완벽하게. 라니님 잘 말씀해 주셨어요. 생소한 올리브 색상 직접 보여주셔서 좋네요. 네. 맞아요. 올리브 나는 색깔 너무 세련돼서 갖고 싶은데 이거 어떻게 발라야 되지? 혹시 색깔이 너무 발색 진하면 어떡하지 걱정하셨잖아요. 실제로 저희가 라이브 중에 보여드리니까 아시겠죠? 이 색상 조합이 정말 너무나 오버되지 않은 너무 예쁘잖아요. 은은하면서 음영이 탁 들어가면 눈물이 지금 최소한 하는데 라인 보이지가 않아. 눈이 엄청 커지시고 되게 이제 눈노릇해지시는 이시가 느껴지시죠? 네. 여기 이제 활용력을 하나 더 찍는 어때요? 게 이 라이너. 아까 네. 필리핀 너무 설명 잘해주셨는데 저도 테스트하고 진짜 깜짝 맞아요. 놀랐거든요. 바르자마자 바로 픽싱이 되는 거예요. 맞아요. 그래서 물이나 땀이나 기름이 엄청 강할 것 같은 그런 느낌. 시원하잖아요. 거기에다가 발림 섞어가지고 주더라고요. 그래서 그리는 방법을 보여드리도록 할게요. 여러분들 속 안에 라이너 들어가 있어요. 그거 그리시는 거예요. 이렇게 섀도우가 어느 정도 눈매를 잡으셨으면 요즘에 눈매를 잡을 때 라인을 너무 강하게 그리지 않거든요. 그래서 섀도우만으로 약간 음영을 살짝 표현해주고 라인으로 그냥 깔끔하게 뾰뾰 느낌만 더해주시면 되는데 그리실 때는 너무 전체적으로 그리시면 좀 답답해 보이고 좀 더워 보이고 이러실 수가 있어요. 그렇기 때문에 눈꼬리 부분만 터져나는 느낌으로 끝부분 위주로 그려주시면 되거든요. 근데 이게 진짜 발림성이 와, 이게요, 여러분들, 우리가 라이너가 종류가 많잖아요. 리퀴드도 있고, 젤 타입도 있고, 펜슬 타입도 있고 한데, 우와, 이거 그려서 보세요. 라이너의 색깔이 아주 날렵하게 쫙 빠지잖아요. 이게 되게 코스링이더라고요. 이게 보통 우리가 이 펜슬 타입의 라이너는 그리기는 쉬운데 뭉툭하게 그려져요 라고 해서 그런 걱정하셨을 텐데 이 제품은 우리 선생님이 얘기해 준 것처럼 완전 초슬림 0.1mm 0.1mm 완전 초슬림이어서 초보자들이요 그냥 쓱하고 그려주셔도 마치 리퀴드로 라인 빼는 것처럼 네. 약간 해서가 되게 신기한 게 약간 젤이랑 리퀴드랑 젤이 느낌이에요. 저희 약간 칭찬을 정말 많이 해주셨어요. 이거. 그래서 안에는 프리미엄이라고 하더라고요. 점점 호쾌해지고 있으시죠. 맞아요. 자, 여러분 받아보시는 맥엑세트 구성 지금 화면에 안내되고 있습니다. 지금 그리는 라이너 펜슬 포함이 돼서요. 지금 눈썹 그릴 수 있는 펜슬도 들어가 있고요. 마스카라에서부터 립 제품도 들어가 있고요. 아이섀도우 그리고 눈감 메이크업 할 수 있는 제품도 하이라이터, 쉐이딩, 블러셔 다 들어가 있어요. 자, 지금 라인을 좀 뺐어요. 네, 지금 굉장히 딥한 컬러로 어느 정도 음영을 잡아놨기 때문에 끝부분은 살짝 이렇게 그려주셔도 눈이 훨씬 트여 보이고 커 보이실 수가 있는 거거든요. 아니 요새 결혼식이 너무 많아서 메이크업을 어떤 색상으로 해야 될지 걱정했는데 이대로 부탁할 것 같아요. 이 주말에. 너무 잘 어울리시는 진짜 컬러예요. 이 색깔 본인이 또 톤이라고 하니까 톤이신 분들 요 색깔 아니면 브라운 둘 중에 해석을 해주시면 되거든요. 너무 예쁘다. 자, 이렇게 해가지고 브라운까지 마무리를 지금 올리브까지 마무리를 해볼 거고요. 검정 펜슬 선택은요 저희가 여러분들 펜슬은 저희가 이 세트 컬러에 맞게끔 저희가 전문가들이 조합을 해서 써요. 브라운에는 브라운이 어울릴지 블랙이 어울릴지 코랄에는 뭐가 어울릴지 선택을 안 하셔도요. 전문가들이 아주 최적의 컬러 조합해서 넣었으니까 그대로 구입해서 그대로 피부에 얹으시면 걱정 안 하셔도 되고요. 자, 지금 올리브 브라운 색깔도 많은 분들이 칭찬 정말 많이 해주셨는데 자, 이번에는 제가 4, 5 컬러 안 보여줘도 네. 자, 한번 보여드리도록 할게요. 자, 저는 여러분 무슨 색깔이냐면 버건디 색상으로 메이크업을 해보도록 하겠습니다. 버건디 색상 지우시는 저는 지울게요. 네. 네. 제가 아까 계속 눈매로 약간 고양이 눈매, 강아지 눈매를 만들어준다는 펜슬 브라운을 초슬립 한번 제가 직접 시연해서 보여드릴게요. 아니 얼마나 안 지워지길래 그렇게 안 지워질까 여러분 제가 그어서 여기 지금 보시면 일부러 제가 좀 두껍게 그리고 또 얇게 한번 그리고 이런 식으로 초슬립으로 한번 그려봤어요. 근데 보통
지금 수제가 좀 두꺼거든요. 이렇게 좀 땀이 나고 그냥 문질렀을 때 지워질 수밖에 없는 지금 환경에 왜냐면 여름에 습하니까. 근데 문질러서 번지지가 않는 거. 문질러서 번지지가 않고 우리가 그냥 리무버를 사용했을 때는 확실히 지움이 약간 깨끗해진다, 깔끔하게 그런 느낌을 받을 수 있는데 그냥 지금처럼 습하고 물기만 하고 요랬을 때는 손으로 문질러도 지워집니다. 손으로 문질러도. 눈 예뻐졌죠. 그냥 가장 좋은 게 브라운 펜슬, 블랙 펜슬, 눈매를 뿌듯하게 만들어주는데 저는 메이크업 할 때 이게 만약에 너무 사용하기 어렵고 메이크업 아티스트가 아니면은 그리기도 너무 어려워하면 솔직히 잠깐거든요. 총쓰는 영정이지. 그러면서 피치도 완벽하게 되니까 딱 그리고 나서 1시간 있다 보는데 눈밑만 없어요? 눈 어디 하나 문제 없어요? 그게 바로 안 되니까. 이게 제가 약간 혁명 같은 얘기를 하고 싶어요. 약간 메이크업계의 혁명이다. 라이너, 펜슬, 립글로즈, 블러셔, 하이라이터, 팔레트까지 뭐 하나 놓치지 않고 재료에 살을 좀 담은 것 같아요. 그래서 메이크업 자체가 딱 했을 때 사람이 좀 고급스러워 보이고 조금 더 어려지면서 영해지는 그 느낌까지 가질 수 있다는 거. 제가 지금은 블러셔를 살짝 지운 상태예요. 이 상태에다가 지금도요, 여러분. 그냥 로즈 블러셔를 살짝 얹어볼게요. 또 느낌이 달라져요. 저같이 좀 제가 얼굴이 좀 긴 편이거든요. 얼굴이 좀 크고 긴 사람들은 광대 쪽에다가 블러셔를 살짝 얹어주면 얼굴이 좀 약간 보이고 조금 더 색이 있어 보이거든요. 요렇게 그냥 살짝 블러셔 요 정도로 블러셔 해주고 톡톡 터져요. 네. 톡톡 요렇게 지금처럼 살짝 얹었을 때 느낌이 훨씬 더 피부가 살아 보이고 톤이 업그레이드 되는. 제가 피부가 좀 까만 편이에요. 근데 저도 로즈나 피는 항상 자주 쓰는 건데 실제로 얹었을 때 이런 느낌. 예쁘잖아요. 그냥 딱 얹었는데 약간 핑크예요. 딸기 딱 얹은 느낌? 이런 느낌. 이러고 나서 저는 콧대가 좀 낮아요. 저는 얼굴도 좀 크고 최근 메이크업이 필요해요 하시면은 바로 하이라이터로 살짝 콧대를 완성시켜드립니다. 제가 살짝 헐거가 있는 것도 되게 좋아하는 이유가 그냥 딱 이렇게 시험을 보여드리면 손바닥에 얹었을 때 약간 은하수 같은 느낌이 있거든요. 여기 나올까요? 화면에 진짜 은하수 같은 느낌? 살짝 여러분 콧대가 좀 작으신 분들은 여기 코 끝에다가 이렇게 살짝만 이렇게 얹어줘도 콧대가 살아나요. 그러니까 이게 세럼 메이크업이라고 하잖아요. 네, 저 진짜 팁이다. 그냥 하이라이터 살짝만 얹어줘도 여러분 콧대가 살아나요. 그리고 여러분 사실 지금 이 하이라이터 같은 경우 받아보시면 아시겠지만 펄 베이스가요. 너무 화이트 펄이면 인위적이고 부자연스러거든요. 근데 핑크 펄 베이스라서 우리 민지 씨 지금 코에다 얹었잖아요. 그래서 되게 자연스럽게 원래 콧대가 높은 여자인 거 맞아요. 자연스럽게 코를 넓게 해주니까 여러분들 이거 쓰시면 진짜 와 정말 좋은 아이템 해냈다 느껴질 거고. 자 제가 끝냈어요. 지금 지웠는데 전부 다 빼는데요. 이거 너무 촉촉하고 계시죠? 그럼 이번에는 우리 아티스트 분께서 어떤 색상을 보여줄 거냐면 요거 지금 좌우 핑크 버번인데요. 지금 큐레이터님이 본인 톤을 아까 설명해주셨는데 톤이시잖아요. 네, 쿨톤입니다. 쿨톤이신 분들은 피부가 하얗신데 약간 붉은스름한 기운이 올라오신 분들이 쿨톤이라고 보시면 되는데요. 그분들이 사용하시는 굉장히 최적화되어 그런 컬러감이에요. 색감을 보시면 맨 위쪽에 약간 문펄의 핑크 섀도우가 있거든요. 이 섀도우 같은 경우에는 또 텍스처를 굉장히 다양하게 넣으셨더라고요. 약간 문펄도 있고 펄감이 있고 쉬머링도 굉장히 다양한 느낌으로 들어가 있는데요. 첫 번째 컬러를 이렇게 사용해서 아까 말씀드렸던 것처럼 베이스 섀도우를 한번 칠해줄게요. 저 지금 말씀드린 건 트윈이 사전 주문 완료하셨고요. 호수마다 진성성 다르다. 구성을 보여드릴까요? 버번 세상 궁금했는데 어쩜 이렇게 잘 보여주냐고. 저희가 8가지예요, 여러분들. 지금 말씀드리는 순간 저희 리더님들이 구매가 벌써 지금 2,700세트 판매가 됐습니다. 여러분 지금 1, 2호는 수량이 지금 비상이고요. 네? 벌써요? 여러분 좀 손가락을 깜빡 눌러주셔야 될 것 같습니다. 저희가 지금 버번디부터 코랄, 올리브까지 수량이 비상이 있었습니다. 좀 빠르게 손가락을 눌러주셔야 될 것 같아요. 실제로 제가 메이크업을 해보고 이래서 뒷땡, 샷땡보다 훨씬 더 무겁고 예쁜 세상을 만나보실 수 있다. 지금 선생님께서는 버번디로 지금 세상을 좀 메이크업하셨는데 살짝 얹어줬는데도 벌써 너무 좋겠어요. 약간 버번디가 되게 약간 섹시해지는 느낌인 것 같아요. 진짜 섹시.
사실 약간 뭐랄까 도화살 메이크업이라고 해서 약간 이성들한테 호감을 불러주는 그런 메이크업이 있거든요. 네. 메이크업 하실 때 이런 버건디 컬러라든지 붉은 부분이 약간 채도가 올라오는 그런 컬러들을 많이 사용하시는 편이긴 해요. 네. 지금 보시면은 꿀톤이신 분들이 이 컬러를 사용해 주시잖아요. 그러면은 피부톤이 확 살아나면서 굉장히 화사해지시는 거거든요. 저는 지금 이런 분들이 먼저 써보시면 너무 좋을 것 같은 게 실제로 메이크업 해보고 사람이 어려워지고 예뻐지니까 기분이 너무 좋잖아요. 그래서 20대 분들부터 50대 분들까지 오늘 영한 메이크업, 데일리 메이크업 같이 만나주면 너무 좋을 것 같습니다. 그리고 이 버건디 컬러 같은 경우에는 네. 색감이 눈으로 봤을 때는 이거 눈에 발라도 될까? 이렇게 생각하시는 컬러들이 많거든요. 근데 막상 눈에 딱 발라보면 훨씬 더 얼굴이 화사해 보이고 되게 약간 영해 보이는 느낌이 딱 느껴지시죠? 이쪽으로 지금 살짝 보는데 약간 빨간색 느낌? 네, 그래서 약간 색이 있어 보이거든요. 약간 혈색이 있어 보이고 네. 조금 더 이렇게 발랄해 보일 수 있는 그런 느낌. 위로 떠주시고 안경살에다가 이렇게. 네, 눈 밑부분에 삼각 쪽에 이렇게 넣어주시면요. 눈이 옆으로 훨씬 더 길어 보이실 수가 있어요. 비트. 네, 맞아요. 비트. 네. 앞에 비트 네. 이런 용어인데 네. 병원에 가지 않고도 이렇게 디테일로 끝부분에만 삼각 쪽에 이렇게 칠해주시면은 눈이 더 길어 보이는. 혹시 눈 그게 너무 쫓아가는 거 아니에요? 이거 너무 리얼 아니에요? 진짜 딱 버건디 네. 느낌이다. 네. 진짜 버건디. 너무 예쁘다. 다다음부터 이제 휴가철인데 이렇게 메이크업 하면 너무 예쁠 것 같아요. 오, 나는 그거 도화살 메이크업. 이 도화살 메이크업을 이 색상을 할 수 있다는 게 너무 매력적인 것 같아요. 하고 싶어도 못하잖아요. 맞아요. 근데 좀 더 매력적인 여자로 어필이 되고 싶다. 나는 약간 이성이 딱 봤을 때 한 번 더 뒤를 돌아보면 이런 메이크업 원하시는 분들 이거 버건디 되고 싶을 것 같아요. 그 눈은 확실히 눈에 생겨서 커 보이네요. 그리고 눈맨 위쪽에 이 컬러를 사용하셔가지고 아까 그 전에 3번 컬러 보여주셨던 큐리에이터님처럼 네, 애교살. 애교살을 만드는 거예요. 얘는 또 되게 자연스럽게 사용하실 수가 있더라고요. 그러니까 좀 이렇게 뭔가 고급진 메이크업 킬이 아닌가 확인해요? 이게 초보자분들도 네. 그냥 간단하게 눈 한 번만 이렇게 쓱 지나가주면 눈 아래쪽 좀 통통해지고 네, 맞아요. 보이는 느낌. 맞아요. 셀럽들이 사용하는 메이크업. 맞아요. 네, 맞아요. 셀럽들은 얘기를 안 하면 예쁘다. 나가주면 안 돼요. 오, 맞아요. 아니, 그 웜톤도 어울리냐고 여쭤보시는데, 쌤 어때요? 솔직히 저는 네. 퍼스널 컬러라는 게 본인 피부톤을 더 살려주는 톤이긴 하지만 네. 오히려 반대되는 톤을 썼을 때 나오는 누드도 굉장히 또 엣지가 있거든요. 오. 웜톤, 쿨톤 없이 저는 솔직히 말씀드리면 구애 없이 사용하시는 것도 더 좋은데 이제 굳이 따지자면 이제 웜톤, 쿨톤을 안 하는 거여서 웜톤 사용하셔도 충분히 소화하실 수 있을 것 같아요. 꿀팁이가 나 지금 제 영어에다 나가고 똑같이 따라하고 싶다. 너무 예쁜 거 봐요. 지금 회원님들도 보셔도 그냥 빨리 하나로 메이크업을 완성시킬 수 있는 아덴을 택한다. 저는 아덴을 쓰고 나서부터는 다른 데로 쓰겠어요, 여러분들. 실제로 제가 얹어보고 마스카라부터 루 펜슬 라인 딱 그리는 순간 요새 왜 마스크 정말 맨날 쓰고 있잖아요. 눈매가 달라지고요. 되게 예뻐졌다. 뭔가 사랑스러워 보인다. 아덴을 그냥 이력이에요. 그게 아덴의 힘. 맞아요. 지금 어느 순간 되게 은하스러워 보여요. 그리고 약간 화사해지는 그런 느낌 보이시죠? 네. 가운데 쪽에는 또 쌍꺼풀라인은 미디움 컬러를 사용하셔가지고 쌍꺼풀라인 조금 더 극대화시켜서 눈이 커 보이실 수 있게. 지금 광주마님께서 화나셨어요. 왜? 왜 다 예뻐요? 왜 다 예쁜 거예요, 컬러가? 지금 화나셨어요. 이렇게 해주시고 아마 네. 컨셉 선택하셔도 진짜 예쁘게 연출하실 수 있어요. 이게 초보자들도 누구나 쉽게 선택해서 쓸 수 있게끔 만든 게 아델카다 보니까 색깔이 원하는 튀는 게 없어요. 그리고 여기 이렇게 딥한 컬러들이 있어요. 이 컬러를 라이너 대신에 사용하셔도 돼요. 저도 그래요. 화장 평상시에 진하게 안 하는데 제일 진한 색깔로 아이라인 이걸로 되게 내추럴하게 꾸며놓는 거예요. 네, 그러니까 여배우 같은 분들은 요즘에 화장이 되게 좋아져가지고 라인을 진하게 그리면 굉장히 이미지가 깨지는 느낌이거든요. 그래서 라인을 그릴 때 굳이 라이너를 사용 안 하고 이렇게 진한 컬러에 섀도우를 사용해서 라인을 그리는 방법들도 많이 사용하고 계세요. 여러분들도 이걸로 한번 여배우 메이크업에 도전해 보셔도 좋을 것 같습니다. 지금 버거는 진짜 너무 예쁜 거 아닌가요? 역시 전문가이시죠. 여러분 똥손도 하실 수 있습니다. 제가 눈썹, 저는 눈썹은 제가 오늘 그리고 왔거든요. 이게 보시면 약간 일자가 아니라 여러분들이 사선 칼날처럼 되어 있어요. 보이세요? 그래서 그냥 절대로 그냥 거울 보시고 저처럼 일자 눈썹을 절대로 쓱
이게 눈썹이 없는 것과 있는 것의 차이는 어마어마한 차이가 나거든요. 일자로 그냥 그려주시면은 사람이 더 생기 있어서 보이고 훨씬 더 눈가가 뚜렷해 보인다는 거. 저 오늘 하다가 하는 것 같아요. 여기하고 아들네가 메이크업만 하니까 사람이 어려지네요. 이렇게 이런 느낌. 끝났어요. 이렇게. 그리고 나서 위에 조금 뭉친 것 같아요? 그러면은 반대편 펴셔서 이렇게 펜슬로 위 한번 잡아주시면은 보시면 눈썹에 이 결도 살고요. 그래서 조금 사상이 어디 작아 보이는 느낌, 생기 있어 보이는 느낌, 이런 느낌까지. 이렇게. 짜잔. 끝났어요. 저 끝났어요. 네, 끝났어요. 네. 너무 예쁘다. 아니, 여러분. 아니, 보건대 색깔 이거, 이 컬러 팔레트로 봤을 때는 어떻게 다르요? 직접 발랐을 때도 되게 피부톤이 확 느낌이 느껴지시죠? 네네. 보세요. 되게 눈에 또. 자, 여러분, 말씀드리는 순간, 네, 3초 세트가 판매 완료됐습니다. 여러분들 조금만 해주셔야 될 것 같아요. 저희가 지금 수량이 비상하게 없어서 아나리다가 첫 런칭 방송이라 많이 기다려주신 것 같아요. 맞아요. 네. 자, 지금 제가 하고 있는 메이크업 사호예요, 여러분들. 자, 시션 먹언니로 하고 있고요. 그리고 이번에는 이 안에 속성에 들어있는 립 제품들도 좀 소개해 주실 거죠? 아, 네. 지금 일단 립 컬러가 총 3가지. 아자님 피부톤이 좀 어두우신데 컬러 메이크업 안 해보셨다고 어떤 색 하시면 좋을 것 같냐고 어떤 색 제가 추천하셨어요? 추천해드릴 수 있는 컬러는요. 네. 일단은 아까 2호 바르셨잖아요. 네, 코랄 그리고 4호 버거니. 네, 이런 컬러를 써주시면, 그러니까 약간 피부톤이 어두우신 분들 같은 경우에 립 같은 거를 굉장히 채도가 높은 빨간 톤을 바르시면 네. 피부톤이 확 살아나는 경우 한 번씩 해보셨을 거예요. 네. 그것처럼 채도도 약간 붉은 톤이 들어가 있는, 약간 채도가 들어가 있는 컬러를